가수 소유가 완벽한 비키니의 몸매를 자랑했다 일 소유는 인스타그램을 통해 뭉쳐야 뜬다 보니까 다시 가고 싶다 칸쿤이라며 수영복을 입은 자신의 사진 여러 장을 공개했다. 공개된 사진에서 소유는 해변에서 수영복을 입고 쭉 뻗은 각선미와 글래머러스한 보디라인을 과시했다. 여유로운 그의 모습이 부러움을 자아냈다. 한편 시스터 출신 소유는 현재 솔로로 활동 중이다. 한편 시스터 출신 소유는 현재 솔로로 활동 중이다.